อนบ่ายกับค่ำ มื้อนี้ข้าพาน้องคำผสมมาบริเวณถ้ำคำอภัยเลยพี่น้อง นี่คือถ้ำคำอภัย บ้านนาอ่าง ตำบลนาตาลได้นี่ นี่ครับบรรยากาศในถ้ำนะ ในถ้ำคำอภัยแหละอันนี้ ตอนบ่ายใกล้ค่ำมื้อนี้ภาพบรรยากาศถ้ำมาให้เบิ่งมาให้ชมเด้ เข้าไปในสิมีน้ำไหลเด้ น้ำไหลเด้ นี่น้ำไหลในถ้ำเด้นะ นี่คือเป็นภาพน้ำไหล ถ้ำคำอภัยอันนี้ น้ำไหลแบบนี้เด้ นี่ถ้ำคำอภัย บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยเด้อพี่น้องนี่ สูงจะมีน้ำไหลเด้ นี่คือภาพถ้ำคำอภัย บ้านอ่าง ตำบลนาตาล และภาพของธรรมชาติ ภาพบรรยากาศถ้ำมาให้เบิ่งมาให้ชมนะ นี่คือภาพบรรยากาศในถ้ำคำอภัย บ้านอ่าง ตำบลนาตาลนะพี่น้องอันนี้ นี่คือภาพบรรยากาศในถ้ำเพิ่นแหละอันนี้ ถ้ำคำอภัย บ้านอ่าง ตำบลนาตาลนะ ไผบ่จักก็เอาภาพมาให้เบิ่ง นี่คือภาพหน้าถ้ำ หน้าถ้ำแล้วนี่ หน้าถ้ำคำอภัยแล้วพี่น้องนี่ หมู่นี้ก็เป็นน้ำย้อยนี่เด้นี่ นี่ น้ำย้อยมาแบบนี้ได้ นี่คือภาพโดยรวมคือถ้ำคำอภัย บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยเลยพี่น้อง คือข้าปานคำผสมเอาภาพถ้ำบ้านอ่างมาให้เบิ่งมาให้ชมเลย นี่ภาพบรรยากาศในถ้ำเลยพี่น้องนี่ หน้าถ้ำ หน้าถ้ำ ตอนแลงใกล้ค่ำได้ ข้าปานคำผสมมาเที่ยวคำอภัยพี่น้องมื้อนี้ มาเที่ยว แต่ว่าบ่ได้เข้าได้ถ้ำได้ เอาภาพภายนอก ภายนอกเอามาให้เบิ่งมาให้ชม นี่คือภาพบริเวณถ้ำคำอภัย บ้านอ่าง ตำบลนาตาลนะพี่น้องนี่